新年大批中國遊客去南韓旅遊兼 shopping。有南韓傳媒報道，中國遊客最中意買含有中藥成分嘅產品。由年27到年初二，樂天超市首爾站分店嘅藥用衛生巾、紅心糖都銷量大增，連膠手套都一次數10對，話買返嚟做手信。雖然舊年去南韓嘅遊客仍然以日本人最多，中國人排第2，佔22.7%。不過講到消費力就嚇親人啦。樂天集團就話，強國人舊年喺佢哋旗下嘅百貨同埋超市使咗3.4億人仔掃貨，增長達到200%啊。